আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসামবাসী রাইজর গেছে খুব সুন্দর একটা বিষয় নিয়া আলোচনা করতাম চাইয়ার, যেটা ইতিমধ্যে আমরার পৃথিবীর মধ্যে খুব বেশি ভাইরাল অইছে। আপনারা সবে দেখতে পারছইন যে পৃথিবীর মাঝে বহুত বড় এক জামি মসজিদ, আর জামি মসজিদর ভিতরে তারাবির জমাত চলাকালীন অবস্থাত আল্লাহর নবী আলাইহিস সালাতু ওয়াস সালামর মায়ার এক জন্তু, যার নাম অইলো আমরার ভাষায় মেকুর। মেকুর দেখছইন নি আইয়া ইমাম সাবর কান্দর উপরে উঠিয়া তিলাওয়াত হুনছে, এর বাদে ইমাম সাবর গালর মধ্যে চুমা দিছে, এর বাদে মেকুরে যে সময় দেখছে ইমাম সাব রুকুত যাইবা, সিজদা করবা, আগলস আস্তে করি লামিয়া তানরে সুবিধা দিলাইছে। দোস্ত অকল, বুজুর্গ অকল, আমার মা বইন অকল, ই বিষয়টা আমি কওয়ার উদ্দেশ্য অইলো, দেখউক্কা, গরু, ছাগল, কুত্তা, বান্দর, হিয়াল, কুনু দিন কুনু মসজিদর ভিতরে হামাইয়া ইমাম সাবর কান্দো উঠিছে, ইলা রেকর্ড নাই। মেকুর কিতা লাগি উঠলো? মেকুর উঠার কারণ আমি আমার ক্ষুদ্র জ্ঞান থাকি কইতাম চাইয়ার, মেকুর উঠার এক কারণ, কারণ আল্লাহর নবী আলাইহিস সালাতু ওয়াস সালামে মেকুররে খুব বেশি মায়া করতা। সাহাবায়ে কেরাম অকলে মেকুররে ফালিতা, মায়া করতা। আল্লাহর নবীর এক সাহাবী আছলা, যার নাম আছিল হযরতে আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু। আবু হুরাইরা, হুরাইরা মানে মেকুর, আমরা কই মেকুর, আর আল্লাহর নবীর ভাষা অইলো হুরাইরা, আর আবু মানে বাবা। আর ই সাহাবিয়ে মেকুররে খুব ভালা পাইতা, খুব মায়া করতা, খুব মহব্বত করতা, যার কারণে আল্লাহর নবীয়ে ই সাহাবিরে ডাকিতে সময় কইতা, "ও মেকুরর বাবা, ও মেকুরর বাবা।" আরবি ভাষা অইলো আবু হুরাইরা, ও মেকুরর বাবা। আমার দোস্ত অকল, বুজুর্গ অকল, পর্দানিশীন মা বইন অকল, ই মেকুরে, আল্লাহর নবীয়ে যে মেকুরে মহব্বত করতা, আইজ হয়তো 1500 বছর অইযিতো পারে, 1500 বছর বাদে মেকুরে কিন্তু ই ভালোবাসা, ই মহব্বতরে ফাউরিছে না। এরলাগি মসজিদো হামাইয়া ইমাম সাবর কান্দো উঠিয়া কত সময় তিলাওয়াতও হুনে, চুমাও খায়, রুকু সিজদা করবার সময় ইমাম সাবরে অসুবিধা না দিয়া, সুবিধা দিয়া, জমাত থাকি বাইর অইয়া যায় গিয়া। আমার কওয়ার উদ্দেশ্য অইলো, আমরা মা বইন অকলে আমরার ঘরর মধ্যে মেকুর যুদি থাকে, মেকুররে খাবার সময় আমরা থুড়া বউত খাবার দিতাম, মায়া করতাম। আল্লাহ তাআলা আমরা সারারে বেশি বেশি দিনর সহি সমুজ দান করউক। আমিন ইয়া রাব্বাল আলামিন।